안녕하세요 이거 혹시 들어주실래요? 제 마음을 제 마음이 뭐라고 하던가요? 가지말라 당신 경마장 같은데 가지마요 너무 이뻐서 말이 안나오니까 아디오스 중라인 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 안녕하세요 중라인입니다 오늘 해볼 몰래카메라 제 마음의 소리가 들리시나요? 들리나요 중라인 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 가러 갑시다 안녕하세요 이거 한번 들어주실래요? 네 당신 경마장 같은데 가지마요 너무 이뻐서 말이 안나오니까 아디올스 혹시 이거 한번 제 마음이 뭐라고 하던가요? 안 착해서 보여 맞아요 당신 하나도 안 착해요 내 맘에 안 착 안녕하세요 저 이거 한번 들어보실래요? 제 마음이 뭐라고 하던가요? 당신 정말 별 볼일 없어요 저 안에 별이니까 그럼 안녕 모욕하면 덕추리 저도 제 마음을 모르겠네요 한번 들어주실래요? 한번 들어주실래요? 당신 다 좋은데 딱 하나만 고치면 되겠어요 내 심장 제 마음이 뭐라고 하던가요? 제 마음이 뭐라고 하던가요? 궤도루팬 맞아요 당신의 마음 저 궤도루팬 훔쳐갈 거예요 그럼 아디올스 제 마음이 뭐라고 하던가요? 제가 조각사인 줄 맞아요 네 당신 조각사인 줄 저 혼자만 잡혀왔어요 네 그렇게 내 맘속에 남아져 혹시 한번 들어주시겠어요? 아 나 무서워 헬로카메라 저는 한발분이 들어주셨으면 합니다 이거 들으라고요? 맞아요 당신이 이쁜 게 아니라 이쁘다는 저희가 당신이에요 국어사전 빨리 바꿔야 돼요 그럼 아디올스 모욕하면 덕추리 이거 혹시 들어주실래요? 조정해주세요 들어주셨으면 해요 어떻게 해드릴까요? 네 다리가 너무 아파서 이렇게 해드릴까요? 네 좋아요 하나 하나 둘 셋 하나 둘 셋 오 안녕 ffen 망했어요 안녕 안녕 고마워요 안녕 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 고마워요 안녕 오늘 이렇게 제 마음을 전해봤는데 많은 사람들이 제 마음을 들어줄 줄 몰랐습니다 정말 감사합니다 저도 할래요 형 못해 왜 저도 하고싶어요 나도 할래 형 이게 안되잖아 왜 나도 할래 형 그냥 머리부터 길고 오세요 할거면 나도 해줘 빡빡이가 할려고 그래 나도 해달라고 나도 할래 형 그만해 그만 나도 할래 상단이 가요 형님 나 할거란 말이야 형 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